체했을 때 먹으면 도움되는 음식 5가지. 안녕하세요 여러분. 갑자기 속이 더부룩하거나 답답하고 트림이 잘 안 나오거나 구역질이 날 때 정말 힘들죠. 이럴 때 도움이 되는 음식을 알고 있으면 빠르게 회복할 수 있어요. 그럼 체했을 때 속을 편안하게 해주는 음식들을 알아볼까요? 화면 2번 누르시고 더 건강한 하루 되세요. 첫째, 무즙은 디아스타아제가 풍부해 소화를 돕고 체기를 완화하는 데 효과적입니다. 위장 부담을 덜어줍니다. 둘째, 생강은 위운동을 촉진해 소화를 돕고 따뜻한 생강차는 구역감을 줄여줍니다. 셋째, 매실은 위산 분비를 촉진하고 살균 작용으로 체한 증상을 빠르게 완화해줍니다. 넷째, 식혜는 발효로 위장을 편안하게 해주며 미지근하게 마시면 체기에 더 좋습니다. 다섯째, 바나나는 자극이 적고 천천히 소화돼 부담 없이 먹기 좋으며 장운동에도 도움을 줍니다. 이 5가지 음식은 집에서도 쉽게 구할 수 있고 간편하게 섭취할 수 있습니다. 단, 증상이 심하거나 오래 지속되면 병원 진료를 꼭 받아야 합니다. 여러분의 속이 편안해지는데 이 정보가 도움이 되시길 바랍니다.